We've never known someone like you Take good and love stuck by you From the glue 내가 너한테 카톡을 했잖아 마이 가수 맨날 마이 가수래 마이 가수 너는 내 가수야 어디 가서 뺏길 수 없어 넌 내 거야 사람의 상처를 치유해주는 그의 능력이 있거든 너가 하는 말들을 듣고 변하는 게 굉장히 많지 지금의 나는 너의 웬마디 말들로 사실 완성됐어 뭔가 좀 괜찮은 편의 사람으로 만든 것 같아 평소에 약간 날 이렇게 생각하고 있었으니까 짜증나 티가 불어라 헤어스타파 마지막으로 다음 영상에서 만나요. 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 안녕.